హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన లేటెస్ట్ వెదర్ అప్డేట్ వచ్చేసింది. ఇక ఆ వివరాలేంటో ఈ వీడియోలో మనం చూద్దాం. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం చాలా పెద్దదిగా అలాగే బలంగా ఉంది. ఇది చాలా వేగంగా కదులుతూ వస్తుంది. దాని కదలికను అంచనా వేయలేకపోతున్నారు. కొంతసేపు ఏపీ వైపు కదులుతుందని అనుకుంటే అది మయన్మార్ వైపు వెళ్ళింది. ఇప్పుడు ఒడిశా దగ్గర చాలా పెద్దదిగా విస్తరిస్తుంది. ఇది ఒడిశా, ఉత్తర ఆంధ్రప్రదేశ్, ఉత్తర తెలంగాణ వరకు ఉంది. ఈ అల్పపీడనం తుఫానుగా మారి కోల్కతా వైపు వెళ్ళే అవకాశాలు ఉన్నాయని వాతావరణ శాఖ అధికారులు అంచనా వేస్తున్నారు. ఇక తెలంగాణలోని పలు జిల్లాల్లో రేపు ఉదయం 8:30 వరకు ఉరుములు మెరుపులతో కూడిన భారీ వర్షాలు పడే అవకాశం ఉందని ఐఎండీ పేర్కొంది. కరీంనగర్, ములుగు, కొత్తగూడెం, జయశంకర్, భూపాల్పల్లి, ఖమ్మం, నల్గొండ, సూర్యాపేట, మహబూబ్ నగర్, వరంగల్, భువనగిరి, హన్మకొండ, రంగారెడ్డి, హైదరాబాద్, మేడ్చల్, వికారాబాద్, సంగారెడ్డి, కామారెడ్డి, మెదక్ జిల్లాల్లో ఉరుములు మెరుపులతో కూడిన వర్షాలు, ఇక మిగిలిన చోట్ల మోస్తరు వర్షాలు పడే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. ఇక వచ్చే 24 గంటల పాటు ఉత్తరాంధ్ర అలాగే రాయలసీమ జిల్లాల్లో మోస్తరు వర్షాలు పడే అవకాశం ఉందని, ఈ ఉపరితల ఆవర్తనం ప్రభావంతో ఈ వర్షాలు ఉంటాయని వాతావరణ శాఖ పేర్కొంది. సో దిస్ ఈజ్ టుడేస్ వెదర్ ఫోర్కాస్ట్. ఇలాంటి లైవ్ వెదర్ ఫోర్కాస్ట్ అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేయండి. అండ్ ఈ వీడియో మీకు నచ్చితే లైక్ అండ్ షేర్ చేయండి.